ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนากะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 1 เนาะพี่น้องเนาะ โอ้ เสียดายเนาะพี่น้องเนาะ 9 กับ 1 เนาะ ให้เด่น 9 เนาะ บัดนี้มาเบิ่งผลมันออกนำกันเนาะพี่น้อง ข้างบนเนาะพี่น้องเนาะ ข้างบนออก 105 ข้างล่างออก 41 เสียดายเนาะพี่น้องเนาะ เข้าแต่ 1 เนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้อง เสียดายเนาะครับเนาะ นี่ เข้าแต่ 1 พี่น้อง เข้าแต่เด่น เจาะบ่เข้าพี่น้องเอ้ย เสียดายอยู่พี่น้อง นี่เนาะ นี่ มาแต่ 1 เนาะนี่ แต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ นี่นะ เพราะฉะนั้นก็บ่ต้องเว้าหลายเนาะพี่น้องเนาะ ไปกันต่อเนาะพี่น้อง ของงวดวันที่ 3 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวพัฒนาเฮาเนาะ งวดวันที่ 3 ธันวา 68 เนาะพี่น้องเนาะ อันนี้ เพราะฉะนั้นก็ตามกันต่อเลยครับพี่น้อง ตามกันต่อเลยเนาะครับเนาะ สำหรับลาวพัฒนางวดวันที่ 3 ธันวา 68 เนาะพี่น้องเนาะ หวยลาวพัฒนา เสียดายเนาะพี่น้องเนาะ เข้าแต่เด่น แต่ว่าเบาเจาะบ่เข้าเนาะพี่น้อง เสียดายอยู่พี่น้องเอ้ย เข้าแต่ตัวเด่น เจาะบ่เข้า มาเบิ่งนำกันเนาะ บัดนี้สำหรับงวดวันที่ 3 เนาะพี่น้องเนาะ เด่น 3 ตัวมา 1 ตัวเนาะพี่น้อง เด่น 3 ตัวมา 1 ตัวเนาะครับเนาะ สำหรับเด่นเด้อพี่น้องเด้อ นี่ เด่น 3 ตัวเนาะ แต่ว่า 5 6 7 นี่เนาะพี่น้อง สำหรับเด่นเนาะ สำหรับตัวเด่นให้เด่นไปที่ 6 กับ 7 เด้อครับเด้อ นี่ สำหรับแนวทางเฮาเนาะ เด่น 6 กับ 7 เนาะพี่น้อง บาดนี้ก็เอามาจับคู่นำกันเนาะครับเนาะ บาดนี้จับคู่ก็จับง่ายๆเลยพี่น้องเด้อ จับตัวเด่นก่อนเนาะพี่น้อง 68 69 60 78 79 70 5 นี่ตัวกันเด้อพี่น้องเด้อ แต่ว่าบ่าวสิบ่จับให้เนาะ นี่เนาะพี่น้อง สำหรับแนวทางลาวพัฒนาเนาะ งวดวันที่ 3 เด้อพี่น้องเด้อ มาเบิ่งสูตร 3 ตัวนำกันพี่น้อง 955 945 นี่ก็คือสูตร 3 ตัวเนาะครับเนาะ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพ่อแม่พี่น้องป้องปายเบิดสุคน ฝากกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ